వేరే ఎలర్జీ కండిషన్స్, Hmm. ఎగ్జిమా కానీ, ఫుడ్ ఎలర్జీస్ కానీ, ఎలర్జిక్ రైనైటిస్ కానీ, ఇట్లాంటి సిమ్టమ్స్ ఉన్న వాళ్ళలో కూడా ఆస్మా రిస్క్ పెరుగుతుంది. అలాగని ఇంట్లో ఎవరికీ లేకుండా ఉండి కూడా ఆస్మా రావచ్చు. డెఫినెట్గా ఉండాలని లేదు, ఉంటే మాత్రం డెఫినెట్గా రిస్క్ పెరుగుతుంది. తర్వాత ఇప్పుడు మనం ఇంతకు ముందు మాట్లాడుకున్న వాటిని కొంచెం కంటిన్యూ చేస్తే, ఈ కోల్డ్ అండ్ కాఫ్ గురించి మనం మాట్లాడుకున్నాం కదండి. సాధారణంగా డాక్టర్స్ దగ్గరికి ఒక్కసారి ఏదన్నా చంటి పిల్లలైనా కొంచెం పెద్ద పిల్లలైనా తీసుకువెళ్ళినప్పుడు ఒక టైప్ ఆఫ్ సిమ్టమ్స్కి ఈ మందులు మీరు ప్రిస్క్రైబ్ చేస్తారు. ఆ తర్వాత మళ్ళీ అదే తరహాలో వచ్చినప్పుడు తల్లిదండ్రులు ఏం చేస్తారంటే, మీరు ఇంతకు ముందు ఇచ్చినవే పనిచేస్తాయనుకుని ఓవర్ ద కౌంటర్ తెచ్చుకొని వాడుతూ ఉంటారు. ఫస్ట్ క్వశ్చన్ ఈస్, హౌ సేఫ్ ఇస్ ఇట్ టు యూజ్ సెల్ఫ్ మెడికేషన్ ఆన్ చంటి పిల్లల్లో, ముఖ్యంగా ఏ ఏజ్ వరకు మనం సెల్ఫ్ మెడికేషన్స్ యూజ్ చేయకూడదు? ఐడియల్గా ఫీవర్ మెడిసిన్ తప్పితే నన్ను అడిగితే మిగతా మెడిసిన్ ఏది సెల్ఫ్ మెడికేషన్ వాడకూడదండి. ఫీవర్ మెడిసిన్ ఒకటే మనం సెల్ఫ్ మెడికేషన్ చేసుకోవచ్చు. నెక్స్ట్ కామన్గా ఓవర్ ద కౌంటర్ మెడిసిన్స్ ఏంటంటే కోల్డ్ అండ్ కాఫ్ మెడిసిన్స్. అవును. ఇవి ఏంటంటే కొంచెం అన్సైంటిఫిక్గా ఉంటాయి. ఇవి ఒక సైడ్ ఎక్స్పెక్టరేషన్స్ ఉంటాయి, అందులోనే కాఫ్ సప్రెసెంట్ ఉంటుంది, అవును. అందులోనే ఎక్స్పెక్టరెంట్ ఉంటుంది, ఇట్లా కాంబినేషన్స్ ఉంటాయి అవి. అందుకనే గవర్నమెంట్ కూడా ఈ మధ్య 6 years లోపల ఈ ఓవర్ ద కౌంటర్ ఫిక్స్డ్ డ్రగ్ మెడిసిన్స్ వాడకూడదని చెప్తున్నారు. అన్ఫార్చునేట్లీ మన దేశంలో ఈ కోల్డ్ అండ్ కాఫ్ సిరప్స్ చాలా విచ్చలవిడిగా వాడుతూ ఉంటారు. ఈ మధ్య మధ్యప్రదేశ్ ఇన్సిడెంట్, ఈ మధ్య కూడా కొన్ని ఇన్సిడెంట్స్ కూడా జరిగినాయి. ఎంతమంది పసిపిల్లలు పాపం దట్ ఈస్ యాక్చువల్లీ బికాస్ ఆఫ్ కంటామినేషన్ ఇవి కూడా జరుగుతున్నాయి. అట్లా కాకుండా కంటామినేషన్ అవ్వకపోయినా అందులో ఉన్న మెడిసిన్స్ ఒక్కొక్కసారి రెండు కూడా కాంట్రడిక్టరీగా ఉంటాయి. సో అవి మీ డాక్టర్ అడ్వైజ్ పరంగా వాడాలి. దట్స్ నెంబర్ 1. నెంబర్ 2, ఒక్కొక్కసారి కోల్డ్ కాఫ్కి తో ఎప్పుడైనా న్యూమోనియా రావచ్చు, అప్పుడు యాంటీబయాటిక్స్ ఇవ్వచ్చు డాక్టర్. అట్లాగని ప్రతిసారి జలుబు దగ్గు వచ్చినప్పుడు యాంటీబయాటిక్స్ వాడకూడదు. మనం ఇందాక అనుకున్నాం, ఈ కామన్ కోల్డ్ అండ్ కాఫ్ ఇవన్నీ కూడా వైరల్ ఇన్ఫెక్షన్స్. ఆర్ఎస్వి అంటాము, రైనో వైరస్, ఎడినో వైరస్, ఇన్ఫ్లుయెన్జా, పారా ఇన్ఫ్లుయెన్జా, ఇట్లా చాలా వైరసెస్ ఉంటాయి. ఈ వైరసెస్ ఏవి కూడా యాంటీబయాటిక్స్తో మనం దాన్ని ఎరాడికేట్ చేయలేం. యాంటీబయాటిక్స్ ఆర్ యాంటీబ్యాక్టీరియల్ ఓన్లీ, ఇది అందరూ గుర్తుపెట్టుకోవాలి. యాంటీబయాటిక్స్ యాక్ట్ ఓన్లీ ఫర్ బ్యాక్టీరియల్ ఇన్ఫెక్షన్స్. అది ఎలాంటివి చిన్న పిల్లల్లో మనం చూస్తామండి. సో యాంటీబయాటిక్స్ ఎప్పుడు వాడాలంటే, మనం ఇందాక కాంప్లికేషన్స్ అనుకున్నాం, ఇయర్ ఇన్ఫెక్షన్, పస్ అది వచ్చినప్పుడు బ్యాక్టీరియా డౌట్ పడి దానికి ఇవ్వచ్చు. అట్లాగే టాన్సిలైటిస్, టాన్సిల్స్ మీద పస్ ఫామ్ అయినప్పుడు డాక్టర్ చూసి టాన్సిలైటిస్ అని చెప్పి అప్పుడు ఇస్తారు. అట్లాగే ఊపిరితిత్తుల్లోకి న్యూమోనియా వచ్చినప్పుడు డాక్టర్ చెప్తారు. సో దీన్ని బట్టి మనం తెలిసింది ఏంటంటే, బ్యాక్టీరియల్ ఇన్ఫెక్షన్ అయితే డాక్టర్ డయాగ్నోస్ చేసి సస్పెక్ట్ చేస్తేనే అప్పుడు డాక్టర్ ప్రిస్క్రిప్షన్ మేరకే మనం యాంటీబయాటిక్స్ వాడాలి. అంటే వైరల్ ఇన్ఫెక్షన్స్కి అస్సలు మనం యాంటీబయాటిక్స్ అడగకూడదు, వాడకూడదు. యాంటీబయాటిక్స్ అనేది మళ్ళీ చెప్తున్నా యాంటీ బ్యాక్టీరియల్, కేవలం బ్యాక్టీరియల్ ఇన్ఫెక్షన్స్ మాత్రమే పనిచేసే మందులు అవి. అవునండి. కానీ చాలా మందికి తెలియని విషయం ఏంటంటే, అంతకు ముందు ఇచ్చిన మందులు మళ్ళీ అదే డోసెస్ తెచ్చేసుకుని యాంటీబయాటిక్స్ ఆర్ యూజ్డ్ మోర్ ఫర్ ఇట్లాంటి వైరల్ ఇన్ఫెక్షన్స్కి వాడుతూ ఉంటారు చాలా మంది. అన్ఫార్చునేట్లీ చాలా ర్యాంపెంట్గా వాడుతున్నారు. దానివల్ల 2 లాసెస్ ఉంటాయండి. ఒకటి షార్ట్ టర్మ్, 2 లాంగ్ టర్మ్. షార్ట్ టర్మ్ ఏంటంటే యాంటీబయాటిక్స్ వాడడం వల్ల డయేరియా, విరోచనాలు, వాంతులు రావడం, తర్వాత ఎపిటైట్ తగ్గిపోవడం, ఇట్లాంటి గ్యాస్ట్రైటిస్ రావడం, ఇవన్నీ ఉంటాయి. లాంగ్ టర్మ్ ఏంటంటే యాంటీబయాటిక్ రెసిస్టెన్స్ అనేది మన దేశంలో చాలా పెద్ద ప్రాబ్లం అయిపోతుంది. సో యాంటీబయాటిక్ రెసిస్టెన్స్ వల్ల ఏమవుతుందంటే, రేపు పొద్దున మీ పిల్లలకి బ్యాక్టీరియల్ ఇన్ఫెక్షన్ వచ్చినా, ఒక న్యూమోనియా వచ్చినా, ఒక యూరిన్ ఇన్ఫెక్షన్ వచ్చినా, ఫస్ట్ జనరేషన్, సెకండ్ జనరేషన్ యాంటీబయాటిక్స్ తగ్గట్లేదు. హై థర్డ్ జనరేషన్ యాంటీబయాటిక్స్ ఇస్తేనే అవి తగ్గుతున్నాయి. సో ఇది యాజ్ ఎన్ ఇండివిజువల్ అండ్ యాజ్ అ సొసైటీ కూడా మనం ఫేస్ చేసే పెద్ద ఛాలెంజ్ ఇది. సో నేను చెప్పేది ఏంటంటే, దయచేసి యాంటీబయాటిక్స్ విచ్చలవిడిగా వాడద్దు, బోత్ ఫర్ పీడియాట్రిషియన్స్ అండ్ పేరెంట్స్ ఆల్సో. అండ్ అవసరం అయినప్పుడు మాత్రం వాడండి. సెకండ్ థింగ్, ఒకసారి మొదలు పెడితే పూర్తి చేయండి, పూర్తిగా కోర్స్ ఫినిష్ చేయండి. ఇన్కంప్లీట్గా వాడినా డ్రగ్ రెసిస్టెన్స్ వస్తుంది. మీ డాక్టర్ 5 రోజులు వాడమన్నారో 7 రోజులు వాడమన్నా యూ కెన్ యూజ్ ఇట్. ఇది చాలా ఇంపార్టెంట్ అండి. ఎందుకంటే 5 రోజులకి ఇచ్చిన తర్వాత ఒక 3 రోజులకి కొంచెం మనకి బెటర్గా అవుట్కమ్ ఉంటుంది. అప్పుడు ఏం చేస్తారంటే, ఎందుకు ఊరికినే వేయడం మందులని ఇంకో 2 రోజులు మానేస్తారు. ఇంకోటి ఏంటంటే, బాటిల్ ఉంటుంది, ఒక 3 days వస్తుంది బాటిల్, ఇంకొకటి కొనుక్కోవాల్సి వస్తుంది. సో కొంతమంది ఏం చేస్తారంటే, ఆ బాటిల్ అవగానే ఆపేస్తూ ఉంటారు. రెండోది, కొంచెం తగ్గగానే హ్యూమన్ టెండెన్సీ ఏంటంటే కొంచెం రిలాక్స్ అవుతాం. రిలాక్స్ అవడం వల్ల కూడా మనం ఆపేస్తూ ఉంటాం. హౌ సూన్ సంబడీ షుడ్, జలుబుతో పాటు ఏదో కొద్దిగా దగ్గుతుంటే పర్వాలేదు, అది మరీ ఇబ్బందికరంగా ఉన్నప్పుడు
ఎనీథింగ్ అదేదన్నా ఒక 48 అవర్స్ అట్లా ఏదన్నా మనం చెప్పొచ్చా అండి ఇప్పుడు డాక్టర్ చూడాలనేది పిల్లలకి? పిల్లలకి. ఇందాక మనం ఒకటి అలర్జీస్ గురించి మాట్లాడుకోలేదు. ఈ జలుబు దగ్గులు 2 మెయిన్ కేటగిరీస్ ఉంటాయండి. ఒకటి ఇన్ఫెక్షన్స్, 2 అలర్జీస్. ఇన్ఫెక్షన్స్ ఆల్రెడీ మనం వైరల్ ఇన్ఫెక్షన్స్ అని చెప్పుకున్నాం. అలర్జీస్ విషయానికొస్తే, జలుబు విషయానికొస్తే అలర్జిక్ రైనైటిస్ అంటారు. అవును. దీని సిమ్టమ్స్ ఏంటంటే ఇందులోనూ ముక్కు కారుతా ఉంటది, ముక్కు బ్లాక్ అయిపోతా ఉంటది, నోటితో గాలి తీసుకోవడం ఇవన్నీ ఉంటాయి. అడిషనల్‌గా ఇందులో తుమ్ములుంటాయి. సో, పొద్దున్నే లేవగానే తుమ్ములుంటాయి వీంట్లో. ఇచ్చింగ్ ఉంటుంది. కళ్ళు, ముక్కు కంటిన్యూస్‌గా నలుస్తా ఉంటారు ఇలా. నలుపుతా ఉంటారు. ఈ సిమ్టమ్స్ ఉంటే అలర్జిక్ రైనైటిస్ సస్పెక్ట్ చేయాలి. అప్పుడు డాక్టర్‌ని చూడాలి. అట్లాగే దగ్గు, అలర్జీకి సంబంధించిన దగ్గుని ఆస్తమా అంటాం. ఆల్రెడీ మనం డిస్కస్ చేసాం. అవును. దగ్గు, ఆయాసం, పిల్లికూతలు. అవును. ఈ అలర్జిక్ కాఫ్ గాని, అలర్జిక్ కోల్డ్ గాని సస్పెక్ట్ చేస్తే డాక్టర్ దగ్గర సంప్రదించాలి. రెండోది జలుబు, దగ్గుతో పాటు వార్నింగ్ సైన్స్. హై ఫీవర్స్, ఆహారం సరిగ్గా తీసుకోకపోవడం, డల్‌గా ఉండడం, మగతగా ఉండడం, యూరిన్ అవుట్‌పుట్ తగ్గిపోవడం, ఇట్లాంటివి ఉంటే మనం వెంటనే చూడాలి. నా పేషెంట్స్ నేను చెప్పేదేంటంటే జలుబు, దగ్గు, జ్వరాలు 3-5 డేస్ వరకు ఇంటి దగ్గరే ట్రీట్ చేయమని చెప్తాను. 3-5 డేస్‌లో తగ్గకపోతేనే నా దగ్గరికి తీసుకురమ్మని చెప్తా ఉంటాను. సో, ఈ 3-5 డేస్‌లో మీరు ఇంతకుముందు కూడా చెప్పారు. హైడ్రేటెడ్‌గా ఉంచాలి. ఆ! ఆ తర్వాత ఏదన్నా కొంచెం ఫీవర్ ఉంటే కొంచెం దాన్ని బట్టి మందు వేసుకోవాలి. ఆ తర్వాత ముక్కులు మనం వాళ్ళకి బ్లాక్ అయిపోతే. సెలైన్ డ్రాప్స్ వేసుకోవచ్చు. లేదంటే నేజల్ బల్బ్ పెట్టి క్లీన్ చేయొచ్చు. ఆ! దీంతో పాటుగా కొన్ని మనం హోమ్ రెమెడీస్ అని చేస్తూ ఉంటాం. ఆ! ఫర్ ఎగ్జాంపుల్ కొంచెం ఏదన్నా హనీ గాని, లేదంటే కొందరు అల్లము, తులసి లాంటివి దంచి ఏదో చేస్తారు. ఇలాంటివి ఏ ఏజ్ నుంచి పిల్లలకి మనం చేయొచ్చు? ఏ ఏజ్ వాళ్ళకి చేయకూడదు? మెడికల్‌గా అంటే అలోపతి పరంగా రీసెర్చ్ చేసింది హనీ ఒక్కదాని మీద అండి. మిగతా సైన్సెస్‌లో ఉండొచ్చు. అబోవ్ 1 ఇయర్ హనీ సేఫ్‌గా ఇవ్వచ్చు. అండ్ హనీ ఈస్ ప్రూవెన్ దగ్గుకి, ఇరిటెంట్ కాఫ్‌కి వాటికి కూడా నైట్ టైమ్ ఇవ్వడం వల్ల కొంతవరకు ఉపశమనం వస్తుందని డెఫినిట్‌గా ప్రూవ్ అయింది. ఓకే. సో, సేఫ్‌గా ఆఫ్టర్ 1 ఇయర్ సేఫ్‌గా హనీ యూజ్ చేయొచ్చు. ఇంకా మిగతా హోమ్ రెమెడీస్ గురించి పాలల్లో పసుపు వేసిస్తారు. ఇవన్నీ మిరియాలు అవి తీసుకుంటారు. సో, ఇవన్నీ ట్రై చేయొచ్చు. అబోవ్ 1 ఇయర్ మేబీ నేను వాటి గురించి మాట్లాడే ఎక్స్‌పర్ట్ కాదు నేను. బట్ ఇందులో చూసుకోవాల్సిన 2 ఉంటాయి. ఒకటి దీనివల్ల పిల్లలు వాంతులయి చేసుకోకుండా చూసుకోవాలి. నంబర్ 1. కొంచెం పాలటబుల్‌గా అంటే మరీ ఘాటుగా వాళ్ళకి ఇబ్బంది కాకుండా చూసుకోవాలి. ఇంకోటి చాలా ఇంపార్టెంట్ అండి హేమ గారు. ఇప్పుడు వీళ్ళు స్టీమ్ ఇస్తా ఉంటారు పిల్లలు. అవును. వీటిలో ఈ స్టీమ్ అది ఇన్‌హలేషన్ ఇచ్చేటప్పుడు చాలా కేర్‌ఫుల్‌గా ఉండాలి. మేము ఆల్‌మోస్ట్ రెగ్యులర్‌గా ఈ స్టీమ్ పిల్లల మీద వాటర్ వేసుకొని దేర్ ఈస్ ఆల్వేస్ ఎ రిస్క్. బర్న్స్ అయ్యి ఉంటాయి. అవును. సో, అది రాకుండా చూసుకోవాలి మెయిన్‌గా. సో, ఇప్పుడు ఈ స్టీమ్ ఇచ్చేటప్పుడు కూడా అందులో ఏదన్నా ఒక చిన్న హెర్బల్ లాంటివి, ఇలాంటివి ఏమన్నా వేయొచ్చా మందులు? ఇప్పుడు మనకి కొన్ని పాపులర్ ఉన్నాయి. అవునండి. ఏదన్నా లైక్ చిన్న మనకి జలుబు ఉన్నప్పుడు స్టీమ్ చేయడానికి చిన్న టాబ్లెట్స్ లాంటివి దొరుకుతూ ఉంటాయి. అవునండి. ఆర్ ఎల్స్ సమ్ లిక్విడ్స్ దొరుకుతూ ఉంటాయి. యూకలిప్టస్ ఆయిల్స్ దొరుకుతూ ఉంటాయి. హ్మ్. హ్మ్. ఈజ్ ఇట్ సేఫ్ టు బి అడ్మినిస్టర్డ్ ఆన్ అ చైల్డ్ ఆర్ అ బేబీ? నా పేషెంట్స్‌కైతే నేను ఓన్లీ ప్లెయిన్ స్టీమే చెప్తానండి. యాస్ ఎ ఫిజిషియన్ ఎవిడెన్స్ అంటే సైంటిఫిక్ ఎవిడెన్స్ లేకుండా నేను ఏది చెప్పలేను. సో, వీటి ఏంటికి నాకు తెలిసి ఎవిడెన్స్ లేదు. అట్‌లీస్ట్ అలోపతిలో. మిగతా సైన్సెస్‌లో ఉన్నాయేదో నాకు తెలీదు. బట్ నా పేషెంట్స్ వరకు నేను ఓన్లీ ప్లెయిన్ స్టీమే ఇమ్మని చెప్తానండి. ఓకే. సో, ఇప్పుడు నౌ స్పీకింగ్ అబౌట్ నెబ్యులైజర్స్ అండి. నెబ్యులైజర్స్ అనేవి యూజువల్లీ లిక్విడ్ మెడిసిన్‌ని మీరు పిల్లల్లో ఎప్పుడైతే ఇన్సిస్టెంట్‌గా కాఫ్ అది ఉండి, వాళ్ళకి బ్రీతింగ్ కష్టంగా ఉందో అలాంటి సందర్భాల్లో ఇస్తారు. అంటే ఎటువంటి హెల్త్ కండిషన్స్‌లో ముఖ్యంగా? అంటే ఊపిరితిత్తులకి సంబంధించి అప్పర్, లోయర్ దేనికి సంబంధించిన ప్రాబ్లమ్స్ ఉన్నప్పుడు ఎలాంటి సమయాల్లో మనకి నెబ్యులైజేషన్ అనేది తప్పనిసరి అవుతుంది? ఇప్పుడు అగైన్ నెబులైజర్ అనేది చాలా విచ్చలవిడిగా వాడుతా ఉన్నాం అదే. మనం అందరం అవును. కూడా డాక్టర్స్ అండ్ పేషెంట్స్ అలైక్. హ్మ్. అప్పర్ రెస్పిరేటరీ ప్రాబ్లమ్స్‌లో నెబులైజర్ రోల్ లేదండి. అవునండి. మేబీ సెలైన్ డ్రాప్స్ వేయించుకోవట్లేదు పిల్లలు. సెలైన్ నెబులైజర్‌లో ఇస్తానని ట్రై చేసుకోవచ్చు. అంతవరకే. ఈ లోవర్ రెస్పిరేటరీ ఎయిర్‌వే ట్రాక్ట్ ప్రాబ్లమ్స్ ఇందులో 2 రకాలుంటాయి. ఒకటి ఆస్తమా. రెండోది వైరల్ వీజింగ్. ఓకే. అంటే వైరల్ ఇన్ఫెక్షన్స్‌లో కూడా కొంతమంది పిల్లల్లో గాలి తీసుకునే గొట్టాలు టైట్ అయిపోతా ఉంటాయి. అవి కూడా ఆస్మా సింప్టమ్స్ లాగే ఉంటాయి. దగ్గు, ఆయాసం, పిల్లికూతులు ఉంటాయి వాటిలో. ఈ 2 కండిషన్స్‌లో మాత్రమే నెబులైజర్ రోల్ ఉంటుంది. నెబులైజర్ ఏం చేస్తదంటే
ఏదైతే ఎయిర్వేస్ వాచిపోయినాయో, టైట్ అయిపోయినాయో వాటిని రిలాక్స్ చేస్తుంది, ఓపెన్ చేస్తుంది. దానివల్ల పిల్లలు బ్రీత్ చేయగలుగుతారు. ఈ కండిషన్స్‌లో కూడా నెబులైజర్ కంటే ఇన్‌హేలర్ ఆల్‌వేస్ బెటర్ వే. ఓకే. ఎందువల్లంటే ఇన్‌హేలర్ ఇప్పుడు మనం ఈ ఆస్మా గాని, వీజింగ్ ప్రాబ్లమ్స్‌కి 3 రకాలుగా ట్రీట్ చేయొచ్చు. ఇన్‌హేలర్స్, నెబులైజర్స్, సిరప్స్ లేదా టాబ్లెట్స్. ఓకే. ఇన్‌హేలర్ కంటే నెబులైజర్ చాలా రెట్లు ఎక్కువ డోస్ ఉంటుంది. నెబులైజర్ కంటే సిరప్స్ లేదా టాబ్లెట్స్ ఇంకా ఎక్కువ డోస్ ఉంటాయి. ఓకే. ఉదాహరణకు మనకి ఎల్ఎస్ అని సిరప్స్ దొరుకుతా ఉంటాయి. హ్మ్. లివోసాల్బిటమాల్. హ్మ్. అందులో ఓరల్‌గా ఇస్తా ఉంటాం. ఓకే. దానివల్ల చాలా అన్‌ప్లెజెంట్ సైడ్ ఎఫెక్ట్స్ ఉంటాయి. హ్మ్. హార్ట్ రేట్ పెరిగిపోవడం, హ్మ్. వామిటింగ్స్ అవ్వడం ఇవన్నీ ఉంటాయి. హ్మ్. సో, సిరప్స్ అడ్వైజబుల్ కాదు. హ్మ్. ఇన్‌హేలర్ నెబులైజర్ విషయానికొస్తే ఇన్‌హేలర్ అనేది లోయెస్ట్ డోస్ కాబట్టి లీస్ట్ సైడ్ ఎఫెక్ట్స్ ఉంటాయి. ఒక్క నిమిషంలో ఇచ్చేయొచ్చు. నైట్ నిద్ర లేపకుండా ఇవ్వచ్చు పిల్లల్లో. హ్మ్. తర్వాత ఈజీగా క్యారీ చేయొచ్చు. అవును. అండ్ వాటికి పవర్ సప్లై అవసరం ఉండదు. హ్మ్. అండ్ మైల్డ్ టు మోడరేట్ కండిషన్స్‌లో మరి విపరీతంగా ఆయాసం లేదు, ఆక్సిజన్ లెవెల్స్ బానే ఉన్నాయంటే కండిషన్స్‌లో ఇన్‌హేలర్ ఈస్ ఈస్ యాస్ ఆల్‌వేస్ ఎఫెక్టివ్, బెటర్. ఆల్‌వేస్ బెటర్ అండ్ యాస్ ఎఫెక్టివ్ దాన్ హ్మ్. నెబులైజర్. ఓకే. సో, మైల్డ్ మోడరేట్ కేసెస్‌కి ఇన్‌హేలర్‌తోనే ట్రీట్ చేసుకోవాలి. హ్మ్. ఐడియల్‌గా హాస్పిటలైజ్డ్ పేషెంట్స్‌లో మాత్రమే ఆక్సిజన్ ద్వారా నెబులైజర్ ఇచ్చుకుంటూ ఉండాలి. హ్మ్. సో, రేర్ కండిషన్స్‌లో మనం ఇంటి దగ్గర నెబులైజర్ వాడుకోవచ్చు. సో, ఈ నెబులైజర్స్ అనగానే కూడా మీరిందాక అన్నట్టు ప్రతిదానికి వచ్చే యాంటీబయోటిక్స్ ఎలా అడుగుతారో, అలాగే ఈ నెబులైజర్స్ విషయంలో కూడా జనాల్లో ఒకటేంటంటే చాలా స్ట్రాంగ్‌గా ఉన్న నమ్మకం ఏంటంటే, కొంచెం జలుబు, దగ్గు రాగానే డాక్టర్ దగ్గరికి వెళ్ళిపోయి నెబులైజర్ పెట్టండి అని అడుగుతూ ఉంటారు. ఆ! ఒక్కొక్కసారి మీరు ఇంతకు ముందు ఇచ్చిన ప్రిస్క్రిప్షన్ మీద వాళ్ళు అదే తీసుకొని ఇంట్లో పెట్టుకుంటూ ఉంటారు. ఈ నెబులైజర్స్ వాడడంలో తల్లిదండ్రులు చేసే పొరపాట్లు మీరు ఎలాంటివి చూస్తూ ఉంటారు? వాటిని ఎట్లా కరెక్ట్ చేసుకోవాలి? ఉదాహరణకి ఆహ్, ఇప్పుడు చైల్డ్‌కి బాగా ఎక్కువ ఆయాసం ఉందనుకోండి. హ్మ్. అప్పుడు నెబులైజేషన్ ఆక్సిజన్‌తోనే ఇవ్వాలి మనం. హ్మ్. ఎందుకంటే అలాంటి కండిషన్స్‌లో ఆక్సిజన్ లేకుండా నెబులైజర్ ఇవ్వడం వల్ల ప్రాబ్లమ్స్ ఉండే అవకాశం ఉంటుంది. నంబర్ 1. నంబర్ 2 నెబులైజర్ ఓవర్ డోస్ అవ్వడం వల్ల హార్ట్ రేట్ పెరగడం, లేకపోతే ట్రిమర్స్ ఇట్లా షేకింగ్‌లా రావడం హ్మ్. ఇవన్నీ మనం చూస్తా ఉంటాం. హ్మ్. నెక్స్ట్ నెబులైజర్ క్లీనింగ్ సరిగ్గా క్లీన్ చేయకపోతే వాటి ద్వారా కూడా ఇన్ఫెక్షన్స్ వచ్చే అవకాశం ఉంటుంది. అవును. సో, ఇవన్నీ కూడా నెబులైజర్ వల్ల వచ్చే ప్రాబ్లమ్స్. నెబులైజర్ కూడా ఒకవేళ అవసరం అయితే కూడా ఆ! దాన్ని ప్రాపర్‌గా ఇవ్వడం కూడా చాలా తప్పనిసరి. అవునండి. దాని టైమ్ డ్యూరేషన్ ఎంత ఇస్తున్నారో దాన్ని మెయింటైన్ చేయడము. అవునండి. తర్వాత బేబీ షుడ్ బి ఇన్ ఎ కంజీనియల్ అవును. కరెక్ట్ కండిషన్‌లో ఉండాలి. తర్వాత ఒక్కసారి నెబులైజేషన్ కోసం తీసుకున్న మందుని మళ్ళీ ఇంకొకసారి ఏదో వేరే సమస్యకి వాడుకోవడానికి కూడదు. వాడుకో. ఎందుకంటే ఐ థింక్ ఎవ్రీ రెస్పిరేటరీ ఇష్యూ హాస్ ఎ డిఫరెంట్ అవునండి. సెట్ ఆఫ్ సింప్టమ్స్. దాన్ని బట్టి మీరు ప్రిస్క్రైబ్ చేస్తూ ఉంటారు. అవునండి. హ్మ్. అవునండి. కాకపోతే యూజువల్లీ మీ దగ్గరికి ఇలాగ రాంగ్ ఇట్లాంటివి చేసి మీ దగ్గరికి తర్వాత వచ్చే పేషెంట్స్‌ని మీరు చూస్తూ ఉంటారా? ఇలాంటి రెగ్యులర్‌గా ఆల్‌మోస్ట్ పొరపాట్లు? డైలీ చూస్తూ ఉంటాను. హ్మ్. సో, ఇప్పుడు మనం తరచుగా మా పిల్లల విషయంలో, చంటి పిల్లల విషయంలో బ్రాంకైటిస్ ఉందన్నారండి, హ్మ్. బ్రాంక్యులైటిస్ ఉంది అని చెప్తూ ఉంటారు. హ్మ్. ఈ బ్రాంకైటిస్, బ్రాంక్యులైటిస్ అనేవి మనకి రెస్పిరేటరీ అవయవాల్లో దేనికి సంబంధించిన ప్రాబ్లమ్స్? వీటిని ఏ లక్షణాలతో పేరెంట్స్ ఐడెంటిఫై చేయాలి? ఇప్పుడు మనం ఎయిర్‌వే తీసుకుంటే ఆల్రెడీ హ్మ్. ఇంతకుముందు అప్పర్ రెస్పిరేటరీ, హ్మ్. లోవర్ రెస్పిరేటరీ అని అనుకున్నాం. అవునండి. ఈ నోస్, థ్రోట్, లారింగ్స్ వోకల్ కార్డ్స్ ఇక్కడ దాకా అప్పర్ రెస్పిరేటరీ అండి. దాని హ్మ్. కిందంతా లోవర్ రెస్పిరేటరీ. హ్మ్. లారింగ్స్ తర్వాత ట్రేకియా వస్తుంది. విండ్ పైప్ అంటాం. అవును. దాని తర్వాత వచ్చే పెద్ద ఎయిర్‌వేస్‌ని బ్రాంకై అంటాం. హ్మ్. వాటిలో వచ్చే ఇన్‌ఫ్లమేషన్ లేదా వాపుని బ్రాంకైటిస్ అంటాం. ఓకే. ఈ మన యాక్చువల్ ఎయిర్‌వేస్ 25 సార్లు డివైడ్ అవుతాయండి. ఒక హ్మ్. చెట్టు ఎలా అయితే డివైడ్ అవుతుందో, కొమ్మలు కొమ్మలుగా. కొమ్మలు కొమ్మలుగా ఎట్లా హ్మ్. డివైడ్ అవుతుందో 25 టైమ్స్ పైగా డివైడ్ అవుతాయి. ఓకే. ఈ బ్రాంకై మళ్ళా బ్రాంక్యూల్స్ కింద డివైడ్ అవుతాయి. ఈ చిన్ని బ్రాంక్యూల్స్‌లో వచ్చే ఇన్‌ఫ్లమేషన్ లేదా వాపుని బ్రాంకిలైటిస్ అంటాం. హ్మ్. ఇప్పుడు బ్రాంకిలైటిస్ విషయానికొస్తే సాధారణంగా చిన్ని బేబీస్ అండర్ 2 ఇయర్స్ చూస్తా ఉంటాం. ఓకే. వీళ్ళకేంటంటే జలుబు, దగ్గు వచ్చినప్పుడు ఈ చిన్న చిన్న బ్రాంక్యూల్స్ వాచిపోయి హ్మ్. ఆయాసం, ఓకే. పిల్లి కోతలు, హ్మ్. డాక్టర్స్ విన్నప్పుడు క్రాకిల్స్ అంటాం, వీజ్ అంటాం. హ్మ్. ఇవన్నీ ఉంటాయి. ఈ ఆయాసం అది ఉండడం వల్ల వీళ్ళకి ఫీడింగ్ అది తగ్గిపోతా ఉంటది. డల్ అయిపోతా ఉంటారు. ఇవి కొంత హై రిస్క్, ఎట్ రిస్క్ బేబీస్‌లో ఎక్కువ చూస్తా ఉంటాం. ఉదాహరణకి ప్రీమెచ్యూర్ బేబీస్, ఎర్లీగా పుట్టిన బేబీస్ ఉంటారు. అవును. క్రానిక్ లంగ్ డిసీజ్ అంటాం, అవును. ప్రీమెచ్యూరిటీ. హ్మ్. అట్లాగే లో బర్త్ వెయిట్ బేబీస్, అట్లాగే కొంతమందికి న్యూరలాజికల్ గాని, హార్ట్ ప్రాబ్లమ్స్ గాని ఉంటాయి. వాళ్ళందరికీ ఇవి సివియర్‌గా ఉంటాయి. హ్మ్. తర్వాత ఈ పెద్ద ఎయిర్‌వేస్ బ్రాంకైల్స్ అంటాం కదా! వాటి బ్రాంకై ఇన్‌ఫ్లమేషన్ వస్తే దాన్ని బ్రాంకైటిస్ అంటాం. హ్మ్. అది ఇన్ఫెక్షన్ వల్ల అవ్వచ్చు, అలర్జీ వల్ల అవ్వచ్చు. హ్మ్. ఇవన్నీ కూడా ఉంటాయి. తర్వాత ఒకసారి ఇప్పుడు మీరు చెప్పిన లక్షణాలు బ్రాంకిలైటిస్ లేదంటే బ్రాంకైటిస్ సంబంధించినవి.
అవి గుర్తించిన తర్వాత ఎంత త్వరగా మనం అంటే కొంచెం బేబీ ఇబ్బంది పడుతున్నాడు, పిల్లవాడు ఇబ్బంది పడుతున్నాడు అంటే ఎటువంటి ట్రీట్మెంట్ వీళ్ళకి మీరు ఇస్తారు? ఎంత తొందరగా వాళ్ళు కోలుకునే అవకాశం ఉంటుంది? మీరు హాస్పిటల్ అంటున్నారా? హ్మ్. ఆ హాస్పిటల్‌లో అయితే ఫస్ట్ దాని కారణం చూస్తామండి. హ్మ్. ఒకవేళ ఇన్ఫెక్షన్ అయితే ఇన్ఫెక్షన్ బ్యాక్టీరియలా, వైరలా చూస్తాం. ఇప్పుడు మనకి కోవిడ్ తర్వాత పీసీఆర్ టెస్టింగ్ అది కూడా వచ్చింది మనకి. అవును. ఈ పీసీఆర్ టెస్టింగ్ వల్ల మనం బ్యాక్టీరియలా, వైరల్ అని కొంతవరకు ఐడెంటిఫై చేయగలుగుతాం. అట్లాగే ఎక్స్‌రేస్ కూడా చూస్తాం. ఒకవేళ బ్యాక్టీరియా ఉందని సాధారణంగా ఇవన్నీ వైరసెస్ అండి. అవును. వీటికి ఈవెన్ అడ్మిటెడ్ పేషెంట్స్‌లో కూడా బ్రాంకియాలైటిస్ పేషెంట్స్‌కి యాంటీబయాటిక్స్ ఇవ్వం హ్మ్. సాధారణంగా. ఒక్కొక్కసారి సెకండరీ బ్యాక్టీరియల్ ఇన్ఫెక్షన్ రావచ్చు. అంటే వైరస్ తర్వాత మీ లోకల్ ఇమ్యూనిటీ ఎఫెక్ట్ అయ్యి బ్యాక్టీరియల్ ఇన్ఫెక్షన్ రావచ్చు. అప్పుడు యాంటీబయాటిక్స్ ఇస్తాం. వీటికంటే సపోర్టివ్ ట్రీట్మెంట్ చాలా ఇంపార్టెంట్. ఫ్లూయిడ్స్ ఇచ్చుకుంటాం. అట్లాగే ఆక్సిజన్ పెట్టుకుంటాం. హ్మ్. ఒక్కొక్కసారి ఆక్సిజన్ రిక్వైర్మెంట్ మరీ పెరిగితే హెచ్ఎఫ్ఎన్సీ అంటాం.